Sometimes, the wounds we ignore are the wounds that scream the loudest when the world becomes silent. మనసు లోపల దాచుకున్న బాధ బయటికి నవ్వుతో మ్యూట్ చేసినట్టే ఉంటుంది, కానీ లోపల మాత్రం స్పీకర్ ఫుల్ వాల్యూమ్లో వింటూనే ఉంటుంది. ఐ రిమెంబర్ ఒకసారి చైల్డ్హుడ్లో స్కూల్లో ఒక చిన్న ఇన్సిడెంట్ జరిగింది. ఐ వాజ్ ఇన్ 6th క్లాస్. చాలా చిన్న విషయం, బట్ స్టిల్ ఇంకా గుర్తుంది. ఎవరో ఒకరోజు క్లాస్లో నా హ్యాండ్ రైటింగ్ని హోల్ క్లాస్ ముందు పిచ్చిగా చూపించి నవ్వించారు. అప్పట్లో నేను కూడా వాళ్ళతో కలిసి నవ్వేశాను. ఇట్స్ ఓకే, చిన్న మ్యాటర్ అంటూ. బట్ దట్ డే నేను ఇంటికి వచ్చాక అలా సైలెంట్గా కూర్చున్నాను. అమ్మ అడిగింది, ఏమైంది, ఏదైనా జరిగిందా? నేను మాత్రం జస్ట్ చెప్పా, ఏమీ లేదు, ఫైన్, జస్ట్ టైర్డ్. ఫైన్. దట్ వర్డ్ బికేమ్ ఎ మాస్క్. ఫైన్ బికేమ్ మై ఆర్మర్. ఆ రోజు నుండి వెనెవర్ సంథింగ్ హర్ట్ ఐ జస్ట్ స్మైల్డ్. నథింగ్ ఎఫెక్ట్స్ మీ అనిపించుకునే ఫేక్ స్ట్రెంగ్త్. అది అప్పుడైతే ప్రొటెక్షన్, ఇప్పుడు పెద్దయ్యాక అదే మాస్క్, ఆక్సిజన్లా అయిపోయింది. మనం పెద్దవాళ్ళం అయ్యాక పీపుల్ థింక్ వీ బికమ్ స్ట్రాంగ్, కానీ నిజంగా వీ జస్ట్ బికమ్ బెటర్ ఎట్ హైడింగ్ పెయిన్. ఇప్పుడు ఎవరైనా హర్టింగ్గా మాట్లాడినా మనం రియాక్ట్ కాలేం. ప్రక్కకు చూసి కూల్రా, చిల్ అంటాం. బట్ డీప్ డౌన్ చిన్న చిన్న ట్రిగర్స్ సైలెంట్గా నైఫ్లా కట్ చేస్తాయి. దాచిపెట్టిన దోస్ వూండ్స్, అవి బయటికి రావడానికి వర్డ్స్ యూజ్ కావు, బిహేవియర్ యూజ్ అవుతుంది. సమ్టైమ్స్ యాంగర్గా బయటపడుతుంది. చిన్న విషయానికి కూడా మనం అరుస్తాం, బికాస్ సంబడి లాంగ్ బ్యాక్ హర్ట్ us when we stayed silent. సమ్టైమ్స్ ఓవర్ వర్కింగ్లా బయటపడుతుంది. హార్డ్ వర్కర్ అవుతాం, బికాస్ డీప్ ఇన్సైడ్ వీఆర్ స్టిల్ ట్రయింగ్ టు ప్రూవ్ వీఆర్ ఇనఫ్. సమ్టైమ్స్ డిటాచ్మెంట్గా బయటపడుతుంది. నాకు ఎవరు అవసరం లేదు అనే వాల్ బిల్డ్ చేస్తాం, బికాస్ వన్స్ వీ నీడెడ్ సమ్వన్ అండ్ దే వెరెంట్ దేర్. సమ్టైమ్స్ ఓవర్ హెల్పింగ్లా బయటపడుతుంది. ఎవరికైనా ఇన్స్టెంట్గా వెళ్ళి హెల్ప్ చేస్తాం, బికాస్ వీ నో హౌ పెయిన్ఫుల్ ఇట్ ఫెల్ట్ when nobody came for us. I once thought time heals everything, but now I realized time doesn't heal. Time only covers the wound, and the wound waits for the right moment to remind you you never really forgot. Sometimes the pain we say doesn't hurt anymore is the pain we carry the hardest. And maybe the bravest thing we can do is to stop pretending.